ఈ ఫ్యాక్ట్లో టాప్ 3 డేంజర్ చేపల గురించి చెప్తాను. నెంబర్ 3 స్టోన్ ఫిష్. మా ప్రపంచంలో అత్యంత ప్రమాదకరమైన చేపల్లో ఇది ఒకటి. ఇది న్యూరోటిక్ పాయిజన్ రిలీజ్ చేస్తుంది. ఈ పాయిజన్ వల్ల పక్షవాతానికి గురవుతారు. ఈ చేప చూడడానికి రాయిలా కనిపిస్తుంది. నెంబర్ 2 వేజ్ క్యాట్ ఫిష్. ఈ చేప 5 మీటర్ల వరకు ఉంటుంది. ఎక్కువగా కజకిస్తాన్, చైనా, గ్రీస్, టర్కీ, నార్త్ అండ్ మిడిల్ ఐరోపాలో ఈ చేప పెరుగుతుంది. రేజర్ లాంటి పళ్ళతో మనుషుల్ని ఫుడ్ గా మార్చుకుంటుంది. అండ్ నెంబర్ 1 పిరాన్హా. వీటిని చాలా మూవీస్ లో చూసే ఉంటారు. విత్ ఇన్ సెకండ్స్ లో తనకండే సైజులో పెద్ద చేపల్ని, జీవుల్ని, మనల్ని వెంటాడి తింటుంది. అంత డేంజర్ ఈ పిరాన్హా చేప. ప్రపంచంలోని వింతైన చెట్లు. మన ప్రపంచంలో చాలా రకాల చెట్లు ఉన్నాయి కదా. అవి అందంగా కనిపించేవి, భయంకరంగా కనిపించేవి, విషపు చెట్లు అండ్ ప్రాణాలు కాపాడే మూలికల చెట్లు. ఇప్పుడు కొన్ని రకాల వింతైన చెట్ల గురించి చెప్తాను. నెంబర్ 1 గ్రేట్ సీక్వోయా ట్రీ. ఈ చెట్టు ప్రపంచంలోని అతి పెద్ద చెట్టు. ఇది చూడడానికి భయంకరంగా కనిపిస్తుంది. అమెరికాలో ఉన్న ఈ చెట్టు వెయిట్ 27 లక్షల పౌండ్లు. దీని వయసు సుమారుగా 2300 నుంచి 2700 ఉంటుంది. హైట్ వచ్చేసి 275 అడుగులు. నెంబర్ 2 బాటిల్ ట్రీ. చూడడానికి బాటిల్ లా ఉంటుంది. ఇది పూర్తిగా విషపూరితం. పూర్వంలో హంటర్స్ ఈ చెట్టు నుంచి వచ్చే రసాన్ని తమ బాణాలపై రాసి యూజ్ చేసుకునేవారు. నెంబర్ 3 జపుటీ కాబా. సౌత్ అమెరికాలో ఉన్న ఈ చెట్టుపై కాయలు కొమ్మలపై కాకుండా చెట్టు బ్రెడపై అంటే మొండెం మీద కాస్తాయి. నెంబర్ 4 యెమెన్లోని సోక్రోటా ఐలాండ్. ఏలియన్ ఐలాండ్ అని పిలుస్తారు. ఇక్కడ డ్రాగన్ బ్లడ్ ట్రీ అనే చెట్టు రక్తంలా కనిపిస్తుంది. అంతేకాకుండా ఈ చెట్టు విచిత్రమైన షేప్ తో ఉంటుంది. నెంబర్ 5 విస్టేరియా ట్రీ. ఇది జపాన్ లో ఉంది. ఇది ప్రపంచంలో అత్యంత అందమైన చెట్టు. ఇది పూర్తిగా పూలతో కప్పబడి ఉంటుంది. కొన్ని చోట్ల గులాబీ పూలు, నీల రంగు పూలు ఉంటాయి. ఆ పూలు పూర్తిగా వికసించడానికి దాదాపు 5 నుంచి 15 సంవత్సరాల టైం పడుతుంది. కరెన్సీ నోట్ పై నవ్వుతూ కనిపించే గాంధీజీ గారి ఫోటో ఎక్కడిది? 1969లో గాంధీజీ గారి ఫోటోని కరెన్సీ మీద ఫస్ట్ టైం ప్రింట్ చేశారు రిజర్వ్ బ్యాంక్. అతని జ్ఞాపకార్థం గుర్తుగా ఫోటోని కరెన్సీ మీద ప్రింట్ చేశారు. స్వాతంత్రం రాకముందు కరెన్సీ నోట్ల మీద బ్రిటిష్ కింగ్ జార్జ్ ఫోటో ఉండేది. 1947 తర్వాత మన కరెన్సీ మీద వాళ్ళ ఫోటోస్ ఉండటం ఏంటి అని ప్రజలు వ్యతిరేకించారు. దీంతో సారనాథ్లోని లయన్ క్యాపిటల్ ఫోటోని రీప్లేస్మెంట్ చేసింది. సరే, గాంధీజీ గారు నవ్వుతూ ఉన్న ఫోటో ఎక్కడిది? 1946లో గాంధీజీ గారు మయన్మార్కి వెళ్ళడం జరిగింది. అప్పటి సెక్రటరీ అయిన ఫ్రెడరిక్ పెతిక్ లారాజ్ని కలిశాడు. అప్పుడు ఈ ఫోటోని తీశారు. అయితే ఈ ఫోటోని ఎవరు తీశారు అనేది ఇప్పటికీ ఎవరికి తెలియదు. ఎవరైనా ఆవలించడం చూసినప్పుడు మనకు కూడా ఆవలంతా ఎందుకు వస్తుంది? ఆవలంతా బ్రెయిన్కి సంబంధించిందని ప్రిన్స్టన్ యూనివర్సిటీ రిపోర్ట్ చెప్తుంది. బ్రెయిన్ తనను తాను చల్లగా ఉంచుకోవడానికి ఇలా చేస్తుంది. బయట టెంపరేచర్ ఎక్కువగా ఉన్నప్పుడు బాడీ టెంపరేచర్ తక్కువగా ఉంటుంది. అదే టైంలో వింటర్లో బాడీ టెంపరేచర్ బయట కంటే ఎక్కువగా ఉంటుంది. అటువంటి సిచ్యువేషన్లో బ్రెయిన్ ఎక్కువ ఆక్సిజన్ తీసుకోవడం ద్వారా దాని టెంపరేచర్ని కంట్రోల్ చేస్తుంది. ఆవలింతకి వెదర్కి ఏమైనా రిలేషన్ ఉందా? ఎస్, ఉంది. 180 మంది ఆవలించడానికి గుర్తించడానికి రీసెర్చ్ చేశారు ప్రిన్స్టన్ యూనివర్సిటీ పరిశోధకులు. ఆ 180 మందిలో సగం మందిని సమ్మర్లో, మరో సగం మందిని వింటర్లో పరిశోధనలు చేశారు. వీటికి సంబంధించిన రీసెర్చ్ రిపోర్ట్స్ని కంపేర్ చేసినప్పుడు సమ్మర్లో కంటే వింటర్లో ఎక్కువ మంది ఆవలించారు. ఇప్పుడు ఎదురు వ్యక్తులను చూసినప్పుడు ఎందుకు ఆవలిస్తారో చెప్తా. మ్యూనిచ్లోని సైకియాట్రిక్ యూనివర్సిటీ హాస్పిటల్లో 300 పైగా రీసెర్చ్ చేశారు. ఈ రీసెర్చ్లో పార్టిసిపేట్ చేసిన వ్యక్తులకు ఆవలిస్తున్న వీడియోలు చూపించారు. వీడియో చూస్తున్నప్పుడు వ్యక్తులు 10 నుంచి 15 సార్లు ఆవలించారు. ఆ వ్యక్తి ఆవలించడం చూసినప్పుడల్లా అతని మిర్రర్ న్యూరాన్ సిస్టమ్ యాక్టివేట్ అవుతుందని రీసెర్చర్ చెప్పడం జరిగింది. దీని ప్రత్యక్ష సంబంధం మన బ్రెయిన్లో ఉంటుంది. మిర్రర్ న్యూరాన్ సిస్టమ్ యాక్టివేట్ అయినప్పుడు ఇది ఇతరులను ఫాలో అవ్వమని మనకు మోటివేట్ చేస్తుంది. సో అందుకే ఎవరైనా ఆవలించడం చూసినప్పుడు మనకు కూడా ఆవలింత వస్తుంది. ఇప్పుడు చెప్పబోయే ఫ్యాక్ట్ ప్రపంచంలో అత్యంత ఖరీదైన చేప గురించి. ఈ చేప పేరు అట్లాంటిక్ బ్లూఫిన్ ట్యూనా ఫిష్. మార్కెట్లో దీని ప్రైస్ వచ్చేసి 1 lakh వరకు ఉంటుంది. కాకపోతే ఇది అంతరించిపోయే స్టేజ్లో ఉంది. సో ఈ చేపలను పట్టుకోవడంపై నిషేధం ఉంది. 2019 సంవత్సరంలో 218 కేజీల అట్లాంటిక్ బ్లూఫిన్ ట్యూనా వేలం వేశారు. ఆ టైంలో దీని ధర 2.5 మిలియన్స్. అంటే మన ఇండియన్ కరెన్సీలో ఇదిగో ఎంత. చెప్పడానికి కొంచెం కష్టంగా అనిపించింది. సో అందుకనే ఈ బ్లూఫిన్ ట్యూనా 3 మీటర్ల వరకు పెరుగుతుంది. దీని వెయిట్ 250 కేజీల వరకు ఉంటుంది. ట్యూనా జాతిలో ఇవే అతి పెద్దవి. చాలా ఫాస్ట్గా ఎదుగుతుంది. అన్ని చేపలను యూకేలో పట్టుకోవడం క్రైమ్. న్యాయమూర్తి, మెజిస్ట్రేట్, లాయర్, అడ్వకేట్ల మధ్య డిఫరెన్స్ ఏంటి? న్యాయమూర్తి, మెజిస్ట్రేట్ మధ్య తేడాలు. మెజిస్ట్రేట్ అనేది ఒక స్టేట్ యొక్క జ్యుడిషియల్ ఆఫీసర్ లేదా సిటీ, డిస్ట్రిక్ట్, ఎక్స్ట్రా స్పెసిఫిక్ ప్లేసెస్లో చిన్న కేసులను సాల్వ్ చేసే సివిల్ ఆఫీసర్. న్యాయమూర్తి అంటే జ్యుడిషియల్ ఆఫీసర్. కోర్టు యాక్టివిటీస్లో పార్టిసిపేట్ చేస్తారు. చట్టపరమైన విషయాలను అనలైజ్ చేసిన తర్వాత తీర్పు ఇస్తారు. అయితే మెజిస్ట్రేట్ కూడా న్యాయమూర్తిలా చట్టపరమైన విషయాలను మేనేజ్ చేయగలరు. కానీ న్యాయమూర్తికి ఉండే పవర్స్ వీళ్ళకి ఉండవు. మెజిస్ట్రేట్, న్యాయమూర్తికి మధ్య డిఫరెన్స్ చాలా ఉంది. మెజిస్ట్రేట్ మరణ శిక్ష, జీవిత ఖైదు విధించలేరు. మెజిస్ట్రేట్ లెవెల్లో చాలా లెవెల్స్ ఉంటాయి. వీటిలో హైయెస్ట్ పొజిషన్ CJM అంటే చీఫ్ జ్యుడిషియల్ మెజిస్ట్రేట్. న్యాయమూర్తులు CJM కంటే పైన ఉంటారు. డిస్ట్రిక్ట్ జడ్జ్,
ఏడీజే అంటే అదనపు జిల్లా న్యాయమూర్తి హోదా. జడ్జిలు సివిల్ కేసులను ఈ స్థాయిలో సాల్వ్ చేసినప్పుడు వాళ్ళని డిస్ట్రిక్ట్ జడ్జిలు అంటారు. ఇప్పుడు లాయర్ అడ్వకేట్ల గురించి చెప్తా. వీళ్ళిద్దరూ న్యాయశాస్త్రం నాలెడ్జ్ ఉన్నవారే, కానీ సాధారణ భాషలో లాయర్ అని పిలుస్తాం. మామూలుగా అయితే ఎల్ఎల్బి చదివిన వారిని లాయర్ అంటారు. అయితే న్యాయశాస్త్రం చదివిన వారందరూ లాయర్ అవరు, కేవలం న్యాయ సలహాలు ఇవ్వడానికి మాత్రమే ఉపయోగపడతారు. లాయర్ ఎవరి తరపున కోర్టులో కేసు వేయలేరు అండ్ వాదించలేడు. ఇక అడ్వకేట్ దగ్గరికి వస్తే న్యాయశాస్త్రం చదివిన తర్వాత కోర్టులో ప్రాక్టీస్ చేసే వాదనలు వినిపించే వారిని అడ్వకేట్ అంటారు. మరణించే టైంలో మన ప్రవర్తన ఎలా ఉంటుంది, ఆలోచనలు ఎలా ఉంటాయి, మన బ్రెయిన్ స్టేటస్ ఎలా ఉంటుంది, ప్రాణం ఏ విధంగా దేహాన్ని వీడుతుందో ఇప్పుడు చెప్తా. సైంటిస్టులు మూర్ఛవ్యాధితో సఫర్ అవుతున్న 87 ఏళ్ల వ్యక్తిపై ఈ ప్రయోగం చేశారు. ఎస్టోనియాలోని టార్టు యూనివర్సిటీ శాస్త్రవేత్త డాక్టర్ రౌలీ విసెంటే 87 ఏళ్ల వ్యక్తి బ్రెయిన్కి ఈఈజీ మిషన్ సెట్ చేసి రీసెర్చ్ చేశాడు. కలలు కంటున్నప్పుడు మనిషి పొందే అనుభూతి ఏ విధంగా ఉంటుందో సేమ్ అదే విధంగా బిహేవ్ చేశారంట. అండ్ అలాగే చివరి క్షణంలో ఒక వ్యక్తి తన పాత జీవితాన్ని, వాడి తాలూకు మెమోరీస్ని కొన్ని సెకండ్స్ పాటు గుర్తు చేసుకుంటాడు. ఆల్మోస్ట్ 900 సెకండ్స్ రిజిస్టర్ చేసిన ఈ రికార్డింగ్లో మరణించే వ్యక్తి గుండె ఎగిసిపడుతున్నట్లు చూపించింది, లైక్ అలల మాదిరిగా. తర్వాత గుండెపోటు వచ్చి చనిపోయినట్లు కనుగొన్నారు. ఎవరెస్ట్ పర్వతం గురించి కొన్ని ఫ్యాక్ట్స్. నెంబర్ 1, ప్రపంచంలో అత్యంత ఎత్తైన పర్వతం ఎవరెస్ట్. దీన్ని క్లైంబింగ్ చేయడం ప్రతి ఒక్క మౌంటైనర్ డ్రీమ్. ఇందులో బ్యాడ్ న్యూస్ ఏంటంటే అందరికి అలా నిజం అవ్వదు, అంత కష్టంగా ఉంటుంది. సింపుల్గా కష్టం అని చెప్పలేం, కష్టానికి కూడా చుట్టాలు ఉంటే కష్టం యొక్క తాత వాళ్ళ తాత యొక్క తాత వాళ్ళ తాత అంత కష్టంగా ఉంటుందని. నెంబర్ 2, ఈ పర్వతం హిమాలయాల్లో ఒక పార్ట్. దీనిని నేపాల్ ప్రజలు సాగర్ మాత అని పిలుస్తారు. టిబెట్లో శతాబ్దాలుగా దీనిని చోమెల్ లాంగ్మా అంటే పర్వతాల రాణి అని పిలుస్తారు. నెంబర్ 3, అకార్డింగ్ టు ది ఆర్టికల్స్ 2015లో వచ్చిన భూకంపం తర్వాత ఎవరెస్ట్ హైట్లో చేంజ్ వచ్చి ఉంటుందని శాస్త్రవేత్తలు అంచనా వేస్తున్నారు. 2015లో భూకంపం రాకముందు 8848.86 మీటర్లు. ప్రజెంట్ ఉన్న ఎవరెస్ట్ హైట్ 8849 మీటర్లు. నెంబర్ 4, ఫస్ట్ టైం ఈ పర్వతాన్ని 1841లో సర్ జార్జ్ ఎవరెస్ట్ కనుగొన్నాడు. దీనికి పీక్ 15 అని పేరు పెట్టారు. 1865లో జార్జ్ ఎవరెస్ట్ గౌరవార్థంగా ఈ పర్వతానికి ఎవరెస్ట్గా నేమ్ మార్చడం జరిగింది. నెంబర్ 5, హిమాలయస్లో మరో ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే ప్రతి సంవత్సరం దీని హైట్ పెరుగుతుంటుంది. ఎందుకంటే టెక్టోనిక్ ప్లేట్స్ మారడం వల్ల ఇది జరుగుతుంది. ఈ చెట్టు కిందకి వెళ్తే చనిపోతారు. ఈ చెట్టుని బీచ్ యాపిల్ అని పిలుస్తారు. ఈ చెట్టు నుంచి పాల లాంటి ఫ్లూయిడ్ కారుతుంది. ఇది చాలా పాయిజన్. ఈ పాలను టచ్ చేస్తే ఒంటిపై దొద్దలు వస్తాయి. ఈ చెట్టు కింద కాసేపు నుంచున్నా కూడా అలర్జీ వస్తుంది. ఆకులు, కాయలు, ఆఖరికి బెరడు కూడా విషపూరితం. వర్షాకాలంలో ఈ చెట్టు కిందకి వెళ్తే ఇక అంతే సంగతులు. వర్షపు నీటితో కలిసి మన బాడీపై పడితే మంట మొదలవుతుంది. ఊహించలేనంత పెయిన్ వస్తుంది. ఒకవేళ కంట్లో పడితే కళ్ళు పోతాయి. ఆఖరికి ఈ చెట్టుని తగిలి పెడితే వచ్చే పొగ కూడా డేంజరే. తెలియక ఈ చెట్ల కాయలు తిన్నారనుకోండి, మంట మొదలయ్యి గొంతు పట్టేసి ప్రాణాలు పోయే స్టేజ్ వరకు వెళ్తుంది. నిప్పుకోడి ప్రపంచంలో అత్యంత వేగంగా పరిగెత్తగలిగే పక్షి. ఇది గంటకు 75 కిలోమీటర్ల వేగంతో ట్రావెల్ చేయగలదు. గాల్లో ఎగరలేనప్పటికీ జంప్ చేయడం ద్వారా 3 నుంచి 5 మీటర్ల డిస్టెన్స్ని కవర్ చేయగలదు. బ్రిటన్ రిపోర్ట్ ప్రకారం నిప్పుకోడి ప్రపంచంలోనే అతి పెద్ద గుడ్డుని పెడుతుంది. నేషనల్ జియోగ్రఫీ రిపోర్ట్ ప్రకారం ఇది ఎత్తైన అలాగే బరువైన పక్షి. మగది 9 అడుగుల వరకు పెరుగుతుంది, ఆడది 6 అడుగుల వరకు పెరుగుతుంది. బరువు వచ్చేసి 100 నుంచి 150 కేజీల వరకు ఉంటుంది. భూమి మీద ఉండే జంతువులన్నిటికీ నార్మల్గా 3 లేదా 4 వేలు ఉంటాయి కదా, కానీ దీనికి 2 మాత్రమే ఉంటాయి. అంటే ఇది చాలా కూల్గా ఉంటుంది. దీని సేఫ్టీ దగ్గరకు వస్తే దాని కాళ్ళను యూజ్ చేసుకుంటుంది. ఒక్క దెబ్బతో మనం చంపేస్తుంది కూడా.